반질반질 털옷 입은 물개 안녕하세요. 나는 물개예요. 내 목은 반질반질한 털옷을 두르고 있고요. 발은 지느러미처럼 생겼답니다. 나는 엄마 물개의 젖을 쭉쭉 빨대가 좋아요. 엄마와 함께 따뜻한 햇볕을 쬐는 것도 좋아해요. 엄마는 맛있는 물고기를 잔뜩 잡아와요. 섬에서는 느릿느릿, 바다에서는 휙휙! 나는 여러가지 재주도 부릴 줄 안답니다. 꼬리를 살랑살랑, 손을 흔들며 안녕! 지금까지 반질반질 털옷 입은 물개였습니다. 안녕! 우리 엄마는 반질반질한 털옷을 입었어요. 지느러미 같은 발을 파닥파닥! 새 하얀 콧수염에 자그마한 귀를 쫑긋쫑긋! 우리 엄마는 누굴까요? 맞아요! 우리 엄마는 물개예요. 나는 엄마 젖을 쭉쭉 빨대가 참 좋아요. 쭉쭉! 엄마가 주는 먹이를 냠냠 먹을 때도 참 좋아요. 뭐니뭐니 해도 가장 좋은 건 엄마랑 같이 하는 해바라기! 햇볕은 엄마 품처럼 참 따스해요. 엄마 따라 해바라기! 엄마는 날마다 바다에 풍덩! 내가 좋아하는 물고기를 잔뜩 잡아와요. 섬에서는 어기적 어기적 느리게 걷지만 바다에서는 휙휙 빠르게 헤엄치지요. 꺼이 꺼이! 엄마가 바다에서 돌아와 날 불러요. 나는 다른 물개들이 아무리 많아도 엄마 목소리를 척 알아요. 엄마가 날 찾게 소리 높여 낑낑 울지요. 나는 엄마의 사랑으로 나나비 자랐어요. 어느덧 다 커서 엄마 품을 떠날 때가 왔어요. 엄마, 안녕? 너무 걱정 마세요. 나도 엄마처럼 푸른 바다를 휙휙 헤엄칠 거예요. 너무 멋지게 해요. 안녕. 안녕? 안녕. 안녕. 안녕.